ยนิติขันซาเตขันซาอติตะคุนัมเบอร์6นัมเบอร์5ที่ปีตัวบีนัมเบอร์6จันซาเตนตันสุรเนเนจันซาเมเมเรลาโพยันจันซาทาราဖြစ်တယ်ဒီမနေ့ရောက်ရှိလာတဲ့လူအယောက်တိုင်းဖျားရှင်ကောင်းချီးပေးပါစေ။အင်တာနက်မှာကြည့်တဲ့လူတွေလည်းအားလုံးနေကောင်းကြသလားအားလုံးခဏလောက်အင်တာနက်အဖွဲ့ဒီလက်ပြရအောင်။သူတို့ကကျမတို့ရဲ့နောက်ကျောပဲမြင်ရတယ်တဲ့။အဲ့ဒါကြောင့်ကျန်းစာတင်တန်းမှာလာရောက်ပါဝင်တဲ့အဝေးရနေအဝေးရောက်အတင်းသားဒီဖျားကောင်းချီးပေးပါစေ။ဒီနေ့habits to effective people so that အောင်မြင်တော့ခြေရောက်အောင်မြင်တော့သူများရဲ့ဗါလဲအသက်ရှင်နေထိုင်မှုဆိုတဲ့ကောင်းစဉ်ကြီးအောက်ကကောင်းစဉ်ငယ်ခုနှစ်အဝနံပါတ်6ဒေဝဒါဇင်အဲ့ဒီထဲမှာကဲဒီနေ့၃လငါအလုံးအပြန်ရှင်းပြရင်တော့အချိန်ပြန်ကုန်မှာဆိုတော့ဒီအချိန်ကောင်းကြီးရကြလားကောင်းကြီးတခုခုရတဲ့လူဘယ်နှယောက်လဲသူဖောက်ခပ်ပပနငါအိုရဟာနွန်းနွန်းတနာနေဖတ်တော်ဖတ်တော်နခပ်ပပငါရင်ငါကြည့်ဟိုရជីမဟာအခုနံပါတ်6က concentrate the task at handNot worry about promotion. အခုလက်ရှိလုပ်နေတဲ့အလုပ်ကိုလုံးဝအာရုံစိုက်ပါ promotion အတွက် promotion ဆိုပါလေ ရထူးသက်ဖို့ဒါတခုခုအတွက်စိတ်မပူနဲ့တဲ့အဲ့ဒါ effective people တွေရဲ့စိတ်ထားခံယူချက်တခုထဲမှာနံပါတ်6ထဲမှာပါတယ်ဒီစာအုပ်ရေးတဲ့ဒီစာအုပ်အရန်ကောင်းတယ်ဒီစာအုပ်ထဲကနေလေအမြဲအိုင်ပဲကျမတို့အသက်တာမှာသူများဘလို့လုပ်ပါမဟုတ်ဘဲနဲ့ကိုဘာလုပ်ရမလဲဆိုတာကိုအမြဲတမ်းသူရေးပြတာဖြစ်တယ်။မီးကိုချစ်စက်ဟန်ချီဟီလိုနန်းတော်ချစ်စက်အင်ချီသူဟိဇော်ဟိချီ။ဟာအဲဒီမှာ concentrate ဆိုပါလေအာယုံစိုက်ပါ။ဒါပေမဲ့အင်္ဂလိပ်စာကိုအတိပဲပြန်တဲ့ခါကျတော့အဆုံးကနေပြန်ရတယ်เนาะI go to school ဆိုရင်မြန်မာလူစင်ကျောင်းတော်ဒီစကောလာနေအရင်စဒီတိုင်းပဲ not worry about promotion တေးရထူးသက်ဖို့လာခတ်သူဘောအဓိကနံပါတ်1မထားနဲ့အခုလုံးနေတဲ့အလုပ်ပေါ်မှာကောင်းမွန်စွာအာရုံစိုက်ပါဆိုတာအဲ့ဒီဟာအချက်နံပါတ်6ထဲမှာပါတယ်เนาะဒီနေ့အောင်မြင်ပြမအတ္တလူတွေအတွက်ကောင်းချီးဖြစ်တဲ့လူတွေရဲ့အတ္တမှာဒီစိတ်ထားကိုသူတို့မွေးတဲ့အတွက်ဒီနေ့ဖခင်တစ်ခင်နဲ့သူတို့အတ္တကိုကောင်းချီးပေးတယ်ဆိုတာတွေ့ရတယ်။ဒီမှာကျမတို့တွေအတွက်လည်းမကောင်းမလား။အရာတင်းဆောင်ဟိုရ။ဟိုနာ။ဟိုအိဗေ။အင်းဆောင်အရင်တာတဆုံးက။အော်အတန်းပဲငါစပါပဲ။သူလောလောဆယ်အစ်စပ်နာ။လင်းတကအစ်စပ်လက်ပါစီအနေနဲ့အေးတဲ့သူဖာအောင်ပဒီဟိချစ်သူဟိနမ်အရင်ဦးဆုံးဟိုဟိချစ် sorry ပေးပေးချစ်တာမှာကဲကျန်းစာတခုဖတ်ရအောင်နော်အေးအေးနမ6ကမြန်မာလူမြန်မာလူရေးပေးရမလားသူရာသူတဘအတွက်အခုလောလောဆယ်မစင်းစားနဲ့ပေါ့နော်အရင်မစင်းစားနဲ့အခုလုံနေတဲ့အလုပ်ကိုအာယုံစိုက်ပြင်မှလုပ်ပါဆိုတာအဲ့ဒါနော်အခုမတဲ့နစက်တစ်နစက်ငါနစက်တစ်ကြည့်အောင်နော်မတဲ့နစက်ငါနစက်တစ်ကပ်နှုံးစင်ဒီယာအဲအဲ့ဒီထဲမှာတာဒုတစ္ဆာရှိသောငေတာကောင်အလုံးလိုက်ဆိုရအောင်တာဒုတစ္ဆာရှိသောငေတာကောင်ဒီနေ့ကျရင်ကျမတို့ရဲ့
อาลูกชิ้นพี่เด็กพี่อาเด็กแค่นั้นจะมาดูลูกตัวเมียอาลุงโอ้ตัวกงพิวมาพี่เลยตอนนี้ใจคริสต์โดชิยาวเด็กข้ามาไอ้นี่ใจตาดูติสาชิโตเงาตาคงอาหอยกันนะเซมป้าโอ้จูบมาชิมยาวชิ้นขยามไอ้นี่เนี่ยจะมาดูสาวนี่ละพี่เลยอากูพรีเซนต์วอร์ชิปลูกเด็กพ่วยดีดรัมตีเด็กพ่วยดีกีตาร์ตีเด็กพ่วยดีอ๋อเชิงมีอาสาคงไปมาจะเชิงไต่ได้พ่วยดีอ๋อเอ็ดดี้สาวสาวยาวได้พ่วยดีซันเดอร์สกูเต็มไปได้พ่วยดีอาลงพยาธิแค่นั้นดีเนี่ยจะมาดูเล่าได้ตาเลนอพอมาพยาธิแค่นี้ชีตาดูติสาชีตองเงาตาก้องสุพิมาไปตัวพิมมาเลยไปตัวพิมมาเลยคริสต์โดคริสต์โดกูไดเนาะยีชูคริสต์โดกูไดเลสซวยไปมาပြောแม้အချိန်ရောက်လာမှာဖြစ်တယ်တဲ့အာမင်အားကြောင့်ဒီနေ့ဘုရားသခင်ကလူတိုင်းကိုလူတိုင်းကိုတာလင်ပြီးသားတယ်စုခြေစုပြီးသားတယ်တယောက်နဲ့တယောက်တူလားဟာအခုနုကင်နောတို့နဲ့နဲ့ဝဲတို့လို့နိုဆွန်ဆန်ဒေးစကူတင်တတ်တဲ့တာလင်ပြီးသားတယ်ဘုရားသခင်ကသူတို့ကလေးတွေကိုဘယ်လိုထိန်းရမလဲကလေးတွေကိုဘယ်လိုပြောရမလဲเนาะအော်ဟိုတနေ့ကျွန်မနားထောင်တာလေကလေးတွေအားလုံးကိုအရှိလာတဲ့ခါမှာတချင်းဆိုရမယ်အာလုံးဝလက်လက်မြောက်ရမယ်လက်ခုပ်တီးရမယ်ဆိုပြန်သူက instruction အကြီးကျယ်ပေးထားတယ်ပြတဲ့ခါမှာအားလုံးလက်ဒီလိုလှုပ်ထားပြီးမှလာလာချတယ်เนาะဒီမှာတန်းစီပြမအဲ့ဒီနေ့စံတားပဲချီမနဲ့ကလေးတွေตู่มาตาเล่นพยาธิขึ้นน่ะไปชาได้แม้จิมะรุอเมดีพอมาอเมดีอ่ะกะเลี้ยวบ่ทิ้งไหนบุพอมาโหมาจินโนจินโนว่ากะเลี้ยวตู่กะเลี้ยวตู่บ่ทิ้งไหนบะเลยสออเมสุรอเมสกาโหอ้ากะยุบ่ใส่แต่เสียมาเปียวหยังบ่ผิดแลฉิชินเด้มุนปูงเงเงรุอ่ะเลอเมอ่ะตะชินสุคายบ่ต้อมาบ่สุดาแม้เสียมาเบบี้ทูคายหยังฉิชินสุเด้อะล่ะอเมมะไหนเด้ကလေးတွေကိုဆရာမတွေနိုင်တယ်။အာမင်။ဘာကြောင့်လဲ။အမေကကလေးကိုအမေတွေကချစ်တယ်ဆိုတော့ကလေးကိုခံစားတော့ဘတော်မှမလုပ်ချင်ဘူး။ဒါပေမဲ့ဆရာမတွေဆိုတော့အမေမဟုတ်တဲ့လူတွေကစကားပူနားထောင်တယ်။အဲကြောင့်မို့ကိုကလေးတွေကိုဆရာမတွေလက်ထဲမှာအယောက်ပို့နိုင်ဖို့အဲ့ဒါကြိုးစားပါ။ဆရာမစီအတအဖျားသခင်ကသူ့ကိုတုံးပြုတ်မှဖြစ်တယ်။နော်။ဒီမှာလူငယ်တွေအများကြီးပဲလူငယ်ဒီလေငယ်ကနေကြီးလာကြတယ်မလားအမေစကားသက်ဘသူစကားပေါ်နာထောင်းလားစန်ဒစ်ကိုဆရာမတဲ့တာမို့ရင်ချစ်တော့တငယ်ချင်းဒီစကားပေါ်နာထောင်းတာဖြစ်တယ်နော်အာတယောက်နဲ့တယောက်တာလဲမတူတော့လို့စားချင်တဲ့အစာကိုတူလားအကောင်းဆုံးအစာစားဆိုပါလေအကောင်းဆုံးအစားစားဆိုပါလေကဲပြောချအလင်ပင်အလင်ပင်ဘောင်းရဂီလ်ကယ်မမဘယ်စားတဲ့ချက်မှာစားတဲ့အစားစားအကောင်းဆုံးတဲ့အဲ့ဒါမန္တလူလိုပဲဒါပေမဲ့ကိုအကြိုက်ဆုံးကအကောင်းဆုံးပေါ့ဣဒုပင်ပင်အဲ့ကြောင့်မလို့ဖရာသခင်တာလင်အလုံးကိုပေးထားတယ်ဒီတိုင်းပဲဖရာသခင်ကအကြိုက်မတူခိုင်းဘူးလေနော်တချို့တရားဟောရင်လေဟာတာအယားများတာကြိုက်တယ်တချို့ကဟာတာမကြိုက်ဘူးတချို့ကတကက်ကြည်ကြည်ညက်ညက်ဟောတာကြိုက်တယ်နော်ဘာနဲ့တူတယ်လဲဆိုရင်အာဟာတာကြိုက်တဲ့လူကဘာနဲ့တူတယ်လဲဆိုရင်ပြောင်းဖို့စားစားရင်လေအယားစားလို့ကောင်းမလားပြောတခါတေးပေါက်ရင်ကုန်သွားလေဟာတာကြိုက်တဲ့ခါမှာဟာတာရီးပဲရီးပြီးမှအဲ့ဒါနဲ့ဘုရားကျောင်းအပြည့်ရောက်တဲ့ခါမှာဒီနေ့ပါဟောလဲဆိုတေးပေါက်တော့ဗလေမရှိတော့ဒါပေမဲ့တကက်ကျန်းစာဟောတဲ့ခါစားတော့မရီးရဘူးလေအိုးထိတယ်တချို့စားနာတယ်မေငါအောင်များစောင်းပြောတာလားမသိဘူးတဲ့ပြောတာလားမသိဘူးကေယုံချစ်ရှင်ပြန်နေတမောကျေနာစပြလဘလေဒါပေမဲ့အဲ့ဒီဟာအကြာကြီးခံတယ်အထဲမှာစိတ်ဝင်သွားတယ်နော်အာမင်ထူနိုင်လားအဲ့ဒါကြောင့်မလို့ကျမတို့စီမဆရာတွေအများကြီးလာတတ်တယ်လေနော်ဒ
แต่ชัวฮาตายันเปลี่ยนไปมายี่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 ไปมาอาลงยี่เนี่ยไปเปลี่ยนตัวเลยแต่ชัวจ้าโดจีจีเนี่ยเนี่ยเนี่ยฮอตัวไปมาโอ้แต่ชัวส่วนน้าไปมาเมียปอบปอบเจ้าอย่างเลยเดอดีฮะเจ้าอีกคันไปมาเทมาสิงวนตัวเลยเนาะที่ได้ไปชิมารุพยาธิเก็บปีเดทัสทัสตัวละอัลโลกเนาะพยาปีเดอัลโลกอะมุจูบูจมัสวยเจ้าสัตย์เต็นตัดเดตาเลนตุคุพยาปีเดสาเต็นตัดเดเงี้ยๆก็เรียกสาเต็นดัดใจเดเลยเวลาตะชุ่มจะรถตะชิ้นสูตัดเดตาเลนเนาะตะชิ้นสูใครไล่จะมาอสงชิมสูไหนดอกเนาะอลุดมายะไหนเนาะเวลาตะชุ่มสวยหูจินทางส่วนบาตาเลนยะเลยสูตองอู้สองชิ้นสูตองชิ้นตาเลนยะเดตูสูตองไหนเนี่ยจมัสรถตะชากว่าช้าหมดด้วยล่ะตัวบาต้องทำเลยสดตีเลยเนาะแกจะว่ารู้จะช้าหรือต้องเห็นเนาะอ๋อบาไอ้ลูกไปเปล่าตัวจะขอเลยอ๋ออยากป่อยอยากอันยิ่งอะไรขอเลยสบบลายตัวลูกหันซ่าเลยเนาะอาจารย์สู้ต้องเช่นตาเลยเราจะกับส่วน present worship บลูอุ้งแม่ไอ้ลูกไปใครพิสูจน์แล้วไอ้ลูกไป present worship บลูอุ้งแม่ไอ้ตาเลนดิพี่ก็มาสกาเปียวตาเลนจังปีสุสกาเปียวตาเลนอายันยะชาเมนตาเลนตูทาลาวิสันยีเปมาบาเปียวมะเลสะลูรายะฮาปะสะฮาเปนาถองฮาชาเมนตาเลนยะเดเปียวบุกูชีดาอะเทยะนี่ซีถั่วลาดาอะจังโมโลเตนลุดะอะลุกูอะคูแอทแฮนลุเปียวเดอะคูเลชิลุพยาธิคันเปี้เดฮากูกะยุไซบาเนาะไอ้นี่ฮะอดีกะกะยุไซบาเดตะชะอะยาดีด้วยอะเย็นมะซินซาเนเดอะระฮะพยาธิคินะอะต้องปุ๊ดเดลูดีเยชีอะเมเฮบิตเฮบิตเทมาเนาะอะจิ้นตะกุเทมาปายะเมเดอามีนกองจียะจะลาอืมอะจำมะลุพยาธิคินชิมาไอ้คุณน่ะมาเต25มาบาเปาะเลยลูเตี่ยวกูอควด50อุปมางวย50ถ่าไล่ดอลลาร์50ไปถ่าเดตะหยอกกู20ตะหยอกกู30ไปถ่าเดอะเน50ไปถ่าเดลูอ่ะทะคินคยีตั้วเดเฉิงมาอเม็ดลุ๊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 ไปมา50ยอกตั้วเดบิยอกคามาทะคินลาเดเฉิงมาโอ้ทะคินไปเด50อเปียนอเม็ด50ยะบาเดสุเปมาပြောလိုက်တဲ့ခါမှာသူတခေနတာဒုသစ္စာရှိတော်ငယ်တာကောင်းဆိုပြမချီးမွမ်းခံရတယ်။နောက်တယောက်20ရတဲ့လူကသူလည်းအမျက်လှုပ်လှုပ်လှုပ်ပြီးမှ20ပြန်ရပြီးမှတခင်စီအတဲ့ခါကျတော့တာဒုသစ္စာရှိတော်ငယ်တာကောင်းဆိုပြမချီးမွမ်းခံရတယ်။တစေရတဲ့လူကဗာစင်းစားလဲ။အော်အဲ့ဒီတခေနအရန်ပဲလောဘလည်းကြီးတယ်အရာကြောင့်အမျက်ရဆံမလို့ဘူးဆိုပြမမိထဲမှာမြင်းကြီးထဲမှာမြုပ်လိုက်ပြမတခင်လာတဲ့အခါမှာအဲ့အရင်30ဘူးပဲပြန်အပ်လိုက်တဲ့အခါမှာတခင်ကချီးမွမ်းသလားဒါမှမဟုတ်ဘာပြောလဲချီးမွမ်းလားမချီးမွမ်းဘူးလားအရင်ဟာအချမလို့အော်အဲ့လားကုတာလင်တော်မမမတုံးနိုင်တဲ့လူဆိုပြမသူ့ဆံရှူပြမများတဲ့လူဆိုအပ်လိုက်တယ်တဲ့နော်အချမဒီနေ့ဖျားတဲ့ခင်နဲ့ချမတို့ကိုပေးတဲ့တာလင်တွေကိုမတုံးဘူးဆိုရင်တချင်းစုတက်ရဲ့တနဲ့မတုံးဘူးဆိုရင်စုတက်တဲ့လူစီမှာအတော်လိမ့်မယ်အစီချင်းတလားလာစတဲ့နပိစမမကလေးတဲ့အစတဲ့တဲ့ကငါဘဲလပ်ချေအဖေရောဤအကုန်ဝိနောလို့ဤအကုန်အောက်ချီကိုပဲတကြငါအေးစင်နာတအောခုံအဟိနောလို့ကြငါမောခါစဒါအေးမောအဲ့ဒါနောက်တစ်ခုကြည့်အောင်ကျမ်းစာမင်းမြောက်ဒီနေ့ဖတ်ချင်လို့ကိုလိုသဲအခန်းကြီး33ကိုလိုသဲကိုလိုသဲဟာလူ၏အမှုကိုယ်သာဆောင်ရွက်တဲ့ကဲ့သို့မဟုတ်တခင်ဖျားဤအမှုတော်ကိုဆောင်ရွက်တဲ့ကဲ့သို့ပြုတ်လေသမျှတို့၌စေတနာစိတ်နှင့်ပြုတ်ကြလောအာမင်အဲအာမင်ကြည့်ဖို့လူဒီအမှုကိုယ်ဆောင်ရွက်တဲ့ကဲ့သို့မဟုတ်တခင်ရအမှုကိုဆောင်ရွက်တကယ်တို့လုပ်ကြပါတဲ့เนาะဒီနေ့လုပ်သမျှအားလုံးဖခင်เจ้ามาလုပ်လို့
เบมาเวลโลเอวันมาเวลโลบรัมมาเวลโลวอลพูลมาเวลโลเอดีคอมพานีตัวเลาเดลโลเนาะลูติยาตัวกองจิเพบุเลาเดลโลมาขาเอลโลเบมาขาอยู่เนี่ยเนาะตะเคียนตัวพยาตะเคียนตัวพยาตะเคียนในงานโดตัวAbraham กองเจ้าจะมาดูเสียเนี่ยจะซื้อซีเซนตะเกิดูจะมาดูอาพี่ดีคอมพานีกองเจ้าเพื่อบ้านซีสุพิมาเอ็ดดิลูเล่าเดซูเย่เนี่ยเนาะเอ็ดดิลูเล่าตะลูขันซาบาลูพี่ว่าโอตะค่ะword explosion victory พยาจังมาเนาะแต่ยาฮอดาจนบาบิลลามเต servant and hiring เนาะนี่นะคุservant สุราบาลเลย hire สุราบาลเลยงาเดลูเนี่ยตะเก็บ servant เบลูกว่าแต่เลยสุราหัวเนาะใช่ไหมไอ้เดนี่อ่ะภูมิเซลล์ชีลุมเต็มผิดแต่แม่อคุยใครโน้อคุยเวลาแค่ servant สุราบาลเลยตะเก็บสีขันสุราเบเนนายมหาบุเบเล่าตนาเบเล่ามหาบุ servant สุราเชื่อชิดตัวอาลงลงในตลาดลงชินเนาะหายาสุดาตนายบลาวเบนนาไนเบนนาไนอาทิตย์จ้ะเนาะโอ้ป้ามามันเนี่ยเนี่ยมหายาติดขันเดมล่ะตัวเล่ายาเด็ดเด็ดตัวตันียามาเต็นชาเต็นไปเมตันีโอนันไนเล่าเมตนายตัสเซเอ็ดอะเบนนาไนเซไนเนเซนันไนอาทิตย์จ้ะพี่อ๋อตนายบลาวตัสเซเอ็ดอะเมหายาลูกขอအတိအကျလုံးချင်းဒါပေမဲ့စပဲနဲ့ပါလေအတိအကျမဟုတ်လိုအပ်နေတဲ့ရွေ့အဲ့ဒီ servanthood စိတ်နှလုံးသားရှိတဲ့လူကငါဘာလုပ်တယ်ဆိုတော့ဘယ်တော့မှမပြောဘူးငါဘလို့ဘာလုပ်ခဲ့တယ်လဲဆိုတော့ကိုဘယ်သူမှလည်းသိဖို့မလို့မတောင့်တဘူးလုပ်ပဲလုပ်နော်အဲ့ဒီလိုက servant ဖျားတဲ့ခင်တာတာတို့တစ္ဆာရှိတော့ငဲ့တာကောင်းဆိုတဲ့အခေါ်ခံရမဲ့လူကဒီလိုတွေဖြစ်တယ်အာမင်ကျမတို့တဆွေ servant လာ hiring လာကျမတို့တတနော်အဲ့ဒါအမြဲတမ်းစဉ်းစားဖို့ဖြစ်တယ်ဥပမာဖျားကြောင့်မှပစ္စည်းတွေပြက်တယ်အဲတချို့တော့ရသည်ဩပမုံတို့ပပ္ခိုင်အင်ခိုင်တို့ထောင်ပီးတို့တောင်ပူတို့တော့ပြင်တယ်ဒါပေမဲ့ဖျားကြောင့်မှဘယ်တော့မှเบเน่มาบาลุเบเดซออาเซียนคันซาตะคามามะลาวพะยาเจ้าว่านี่เลปะสันตะบยามาเลตะคามาลามมาลุอาคะเลมะตองบุตุฮาตุเบเฉิงมาลุลุเอดิฮาพะยาทะคินเยชิมาเซเวนส์ลุขออาเมนเออฮายาสุราฮาเอดินี่เบมาลุเดอะระเจ้าดีอะตั่วปะสันตะ50ลောက်ผิดเลยเมอะระเนี่ยตะคอเรเอลุอะเป็ดလာပြမရှင်းရှင်းခိုက်တာဒီပါလေဟာမရှင်းရဘူးတော့မဟုတ်ဘူးဒါပေမဲ့စိတ်ထားပြောတာလေ servant never say I do like I did ဒါပေမဲ့ hire ဆိုတဲ့အလှူကတော့ငါမအားချနဲ့ချားတယ်မှာငါလာတာငါမအားတဲ့ချားတယ်မှာအချိန်ပေးတာဆိုပေမဲ့အမြဲတမ်းသူ့ရဲ့ပေးဆက်ခြင်းကိုအမြဲတမ်းဖော်တယ်အဲ့လိုပြောတာဂျွန်ဘဗီလာတရားဟောတဲ့အဲ့အခါမှာလေအများပဲခွန်အားရစီရအဲ့ဒီခုယဝဲပြမနာထောင်ချအဲ့ဒါပြောရင်အချိန်ကုန်သွားမှာစိုးလို့เนาะအဲ့ကြောင့်မဒီနေ့လုံးတမဟာအဲ့ဒီမနေ့ကကျွန်မဖတ်တဲ့စာထဲမှာဗာရေးထားလဲဆိုဒီဟာနဲ့ပတ်သက်ပြမတည့်ရဲ့စိတ်ထဲမှာတဲ့ငါဟာဖရားအနေကအတွက်ငါလုံးတယ်လို့ခံစားတယ်ဆိုရင်အလုတ်ကပျော်လိမ့်မယ်တဲ့ဒါမဲ့တင်ဟာငါဝန်စာအတွက်ငါအသက်ရှင်ဖို့အတွက်ဒါလွားတယ်လို့ခံစားတယ်ဆိုရင်တင်အလုတ်ပင်ပန်းလွန်းမယ်တဲ့အရန်ပင်ပန်းရင်ခံစားမယ်တဲ့အဲ့လိုပြောတယ်။ဥပမာအလုတ်တစ်ခုလုတ်တဲ့ခါကျတော့ငါဥပမာအေဝန်မှာလုတ်တဲ့လူတွေထားလိုက်ငါအသက်ရှင်ဖို့အတွက်ငါဒါလွားတယ်တဏှာရဲ့ကိုးနာကိုးတော်လာလောက်ပဲရတယ်ဆိုပါအမြဲတမ်းခံစားတယ်ဆိုရင်တဲ့သူအလုတ်ကတအားခက်လိမ့်မယ်တဲ့သူအလုတ်ကဒါပေမဲ့အော်လုံတမအားလုံးဟာဖရားနိုင်ငံအတွက်ပါဝင်ဖို့ပဲဖရားအတွက်ပေးကမ်းနိုင်ဖို့ပဲเนาะဒီနေ့လုံတမအားလုံးဟာပေးကမ်းဖို့အတွက်ဖရားသခင်လောက်ခိုင်းတာဖြစ်တယ်စားဖို့မဟုတ်ဘူးစားဖို့က
จีซูโดจังสาบุพยาปีเดอกูบ่เป่าดูมีตาสู่อารมณ์ไม่ใช่บุลีสาเดลีมาหัวละเดี๋ยวนูซามเลยอารมณ์ไม่ใช่บุดำไม่สาเดจะมาดูเทตองปูสาเลยไหมว่าเลยพยาตะเคนะช่วยเดแต่ไม่แม่อารมณ์ปีดาบ้าจังเลยปีกันบุจเออจังอารมณ์เราได้คำงาปิมปันลุนเดงาUS ตัวดาเก็บเฮ้โฮเฮลมาเล็บสุดเฮลไงเย่เย่เสียนเว้สุดเป็นมาพยอนเนี่ยไงเย่เสียนเราใช่ไอ้เรามาพยอนเนี่ยพยายามที่จะไปเรื่อยๆอะไรวะเนาะวอลปูนมาดิลูซิลงล้ออะไรมาละบาลเลยมาจีดิลูอะเป้าเทมาจันมุเทียเดี๋ยวสุลาบาลาไอ้เราดิโอพยานในงานตัวจะเจ็ดดอลลาร์นะเจ็ดดอลลาร์ต้องดอลลาร์เศษดอลลาร์เทียบหมดด้วยเว้ยสิบเอ็ดเศษอันลูกว่าเป็นปัญหาอย่างติดตาตัวเด็กอาเมนเราจะมุ่งลูกตัวยาอาลุงอ่ะพยานตัวลูกเด็กสุดเด็กขันซาโมติปโมติปซาสิขันซาเช่นอภิเนี่ยอัตเชนบาลูกเอริลูสุยเอ็น habits of effective people ya chin tema oh nga lou ya da ha nga sa bu be ma hou bu phya nai an do ma missionary thau nai bu atwe nga pe ka nai lu twa phit de so be one meal son ne ta be si le yin ne phya nai an twa nga le de hallelujah so be a lu lou chin a phin de tin ya a lou wa a mya tat ta lein me de amen amen thu nai da la ha salan kun se ngaชาวเน็ตคนนี้แกอาชีอนาวตามอายาดูดวนอเปย์อายามยาชีซูมาพิวนัยพยานเคนดีซีเอ็นไปนอมูอีเตียวโกเนนชายเวเตียวโกชิมยาวดอมูอีอามินอามินชิมยาวเชนอเปย์อันนี้ล่ะเลยเฮ้อาชีอนาวตามมีวันเบก้ามาชิมยาวเชนมาลาบูเดเนาะพยาตะเคอเมนซงโตพยาตะเคเซียนเตียวโกชี้เหมี่ยวเดเตียวโกนิ่งฉะฉะไปโตพยาผิดเดอามีนถ้าจมเอไอ้เราอมีนั้นตริถาดินี่ชี้เหมี่ยวชินาอะชีอนอกตองเหมี่ยวอันนี้มาลาบุเบยนี่ล่ะแลพยาตะเคเซียนี่เวลาดาผิดเดเนาะอะแล้วจมรู้อ๋อชี้เหมี่ยวชินะตวยตะอามซูยิงเนเดพยายาม not worry about promotion ลูกยีทอดโอ้งาเบี้ยนี่ชิมยาวเช่นลามเลยสุดเป็นมามามีโอเล่นบ้านเนี่ยเด็กเนาะขณะจะมาแต่เต่าเนี่ยชิมมาแต่ตีขันเช่นนั้นทุกคนใช่ป่ะน้องสิงเอ๋ลูกเด้น้องสิงเอ๋น้องสิงเอ๋กูลูกพี่ลูกได้ใช่ไหมไอ้ผู้อภัยที่สร้างเด็กเนี่ยมันลูกเด้อันเนี่ยลาคาตูบ่ยันเหมาะเล่นเด้ถ้างามูตูมาลาบ่เนาะลาคาตูเด้สุดีในงานมาเลยนายนายขาบ่เนาะตะมัดงามูตูบ่สอนอันเนี่ยสร้างหาดาโอ้ใครน้องสาวมอลมาไอ้ตะยกใส่มาลูกดงอ่ะงาดอลลาร์ยะเด้อันเนี่ยตะนิดเจ๊ได้ขาซะดอกตัวเมเด้งาลาคาตูเด้เด้อันนั้นบลาตูเลยสุดตมัดอเมริสุดไปมาไอตมัดสุดละงาดอลลาร์เนี่ยตมัดยาละเนาะอันนั้นยานวันเหมาเดตมัดตูบุอุดเจชิมารุมีสองอันละเฮาเดเนาะอารมณ์โอ้วอลปูมาตมัดตูเลยสุดยานเปียวละงาเสตยาตูบุชิชิมาเหมาเล่นเนี่ยตมัดอันนี้สุดละเนาะวอลปูมาซาเดลัวเซดอลลาร์เนี่ยงาบยาเนี่ยนี่มาเสียดาวลาต้องเสียเนาะตมัดดูบ่ด้วยมันเนี่ยจูซาไปมาลงมาชุบไปซาจีได้คำมาลงมามาเปลี่ยนไม่ยิบเป็นอะไรจะเชยลงลงมาตันนิดเดียวได้คำมาตมัดดูไอ้เราสาวอาดับไปเลยอาจารย์มอโปรโมชั่นสุดาพยายามเล่นเทมาไปสิเนาะอันนี้จะมาคุณอาพี่เราอย่าทุตัวบอกอย่าไม่เอาเล่นเด็ดจะมาซูเปอร์ไบเซอร์สามตะขามีเด็ดจะมาอุลักนายข้าตัวมาลาลูกจะมามีเด็ดมีได้ขนาดเด้อขนาดสองโอ้สองยันสองยันได้มาตู้ไหนมาตู้ไหนได้ขนาดเด้อโอ้ลักข้าตัวจริงสัวอชีอนาคตเอาไม่เอาเองมาลาบุเด็ดพยายามเสียลาเด็ดอเมนอันนี้อันนี้
เอ้ยเสียเนี่ยเรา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 เย็นเนี่ยเช้าละพี่เดชใช่ไหมป้ามาตันเลยมาจับไปเนี่ยนี่จ้าป้าแค่สามสิบดูเลยมันแค่สามดูเลยแค่สามสิบซะอะไรเนี่ยเปียวเปียวไปเล่าไรก็ซะเช้าละพี่เดชเนี่ยมาใช่ไหมเอ็งเปลี่ยนบุญเนาะใช่ไหมไทม์คล็อกใช่ไหมตัวอวุ่นใจใช่ไหมโดนเล็ดช่องเดี๋ยวอารมณ์ดิลุกัดยาเลยกัดได้ค่ะหมอเจ้ามาดูเลขช่องกระดาษเจ้ามาดูนัมเบอร์คู่เลยสุสานนัมเบอร์นับส่งเลขคู่ปอบไปมาเอ็มมาตอนนี้กูเบลล์ลูกเดียวสดชื่นเปียร์อะไรเจ้ามาเอ็ดดิชัยมาบอกเส้นสาดเลยสดโอ้ตีนดูดิเล็ดเนี่ยลูกโตลูกอาขากูสายามเลยสดตะเกเอ็ดมาด้วยเล็ดเนี่ยจีเด็กข้ามาเบลล์ลูกเดียวสดน่าอยู่เปียร์อะตะเกลงงามเนี่ยนับจัดเลยสดเอวินเอ็ดมางามเนี่ยตะขาเรนนบิตาเนาะไอ้ลูกอันนี้เอ็งเปลี่ยนบุเราทำครบเราไปมาเด็กาวามาไอ้ลูกเด็กาวามาจะมาดูไอ้ security number ชื่อเลยอันนี้นี่เชิงมา supervisor ขอไปมาขนาดเนี้ยขนาดเนี้ยมาเปลี่ยนได้โอ้ลูกอันนี้บาลเล่ลูกมีใครสะดวกไอ้มาปัจจัยสวยตัดลาลูกลาไม่เนี่ยโอ้สวยตัดเด้ลูกพี่ว่าอันนั้นสวยเนี่ยปัจจัยสวยตัดเด้ปัจจัยสวยตัดเด้สวยเนี่ยสาเตนได้อาคารซีเนียร์ดีสาเตนได้อาคารมาลู่อายันลู่เด้อเด้อแล้วจะมันเดย์ทูฟรายเดย์ลุกไปมาสัตว์เดย์ซันเดย์ออฟลุกไล่บ่ามันเดย์อันนี้ซาบ้าสุดไปมาจะมาโปรโมชั่นยาตัวเด้ออาเมนแล้วไปสันตูบุนามาเตมาหาอัลลอฮ์เตตาเด้อเนียมายาบ่เลยโปรโมชั่นไปอาเมนมาหาบุล่ะโอ้อัลลอฮ์อายันคิดเด้อเนียนี่อัลลอฮ์เตตาเด้ออัลลอฮ์ยาบ่สัวเลยโปรโมชั่นไปแต่ไม่ไอเดียจุดไอเดียยังอุ้งส่งคอนเซนทรีเนาะอันโลกูยังเซวันซาเซวันซาสว่าจีนัสว่าโลกได้ขาดจอดเพียร์ตะเคียนมันนี่ในเวเน่เนาะโปรโมชั่นปีชินได้ขามาตาวันชีได้รัวมันนี่ในเล่าอ๋องมาไอในมาซาในเล่านู้สอบไปมาจิมาตะกาว่ามาส่องใครด่าลาไปมาขนาดเนี้ยขนาดเนี้ยมาเปลี่ยนเนี้ยองสอไอ้เนี่ยสับไปมันใช่ไหมอารมณ์ชันเตตาตัวเลยอามินชันเตตาเลยสาเต็มไปเลยยิ่งชูพิตาไอ้ยิ่งเล็บพิตากูนายมาลาจัดเลยอภูอภวายเลยอาเต้กูเสตยาตัวยิ่งชูอันนั้นรวยได้เช่นลาตาอันนั้นละมันเส้นสั้นเนาะไอ้เดี๋ยวเดียปองดาลิงปิตายิมวยลุปิตาเลเตนีดิอากงสู้ปิยันละอองตรุเปลี่ยนไปอ่ะไอ้เลเตนีสู้อละเปลี่ยนได้หลูเลยชิเตเด้เนาะไอ้เนี่ยพัวอภูดิเนาะอภูดิอ่ะတော့บ่มาเนาะมาเปลี่ยนมาดาใบแม้ตรุหลูอสิ้นเนี่ยมีอองตรุบวะกูมีอองตันตูพี่อองจิบะด้วยมิชชั่นสเตทเมนต์ซะชิเด้ไอ้ดิอคันนามาจิมะတို့ရဲ့တာဝနာလူတယောက်ပြစ်ထားခြင်းခံရတဲ့လူတယောက်ကိုလူအစင်မီအောင်သူ့ကိုမြင့်တင်ပေးဖို့ဆိုပေမှာရေးထားတယ်လေအချောင်းဝနခန်းနေစိုးပေးရတယ်လက်သေးနေခေါ်ရဲလက်ကောက်ဒီဝုတ်ခိုင်းပြောအင်းကြီးလဲ one set အဲ့ဒါဟာဒီအားလုံးကို9နာအရောက်ဂျမအခန်းထဲမှာရောက်လာပေးမှာဂျမအကြောင်းဆရာမဖြစ်သွားတယ်အဲ့ဒီဒီ6လလုံးလုံးကောင်းကောင်းအလုံးလုံးပြီးမှလုံးဝ promotion မစင်စားတော့တဲ့အချိန်မှာဖရာသခင်ကချမ promotion တက်ခိုင်းတယ်အဲ့ချိန်ကစပါလောက်ရလဲ ABC ကိုလေအဲ့လို ABCDO. အဲ့လိုလုတ်ထားပြီးမှ B เนาะအဲ့ဒါဒီကိုခဲတာနဲ့ဆွဲခိုက်တာဘယ်လောက်ခက်တယ်လဲအဲ့ဒီ dot ဒီကိုရေးပြီးပြီးမှသူတို့ကိုလက်နဲ့ကိုက်ပြီးပြီးမှเฮ้โลเล่าตรงตรงยีมะล่ะเออเฮ้โลตรุกูเลยเอ้อไปลุกไปอ่ะลุกไปไปมานาเมมันไม่อ๋อสุไปมาอมินมังนี่เรานะดิงาฮีลีเอ้อเปลี่ยนทะเมนซาฉินยောက်ได้คําทะเมนตอซาไข่เปียเปียนลาเปียจะเกมกะซาเกมมาบาแลไอ้คิงดิบายกะซาตัวรู้เนี่ยจะมาในปีไอตัวรู้กูในใครไล่ในใครไปมาตะจ้าลงเวปีกขามาเส้นนั้นตะนายทัวขามาขนาดเอกใครข
ขณะเอไปมาตนายลักวันนูนูพี่เล็กข้าจะดอตีสัตว์คู่ช่วยดอช่วยพี่เล็กข้าจะดอตรุกูบอลลูนป่วยตัวจีบอลลูนป่วยตัวไล่ปูพี่มากามองได้หรือตัดเช่นว่าดูกามมองยาวตัวบอลลูนป่วยมาจีโจโอ้เนี่ยนี่ลีนาไอ้ที่บอลลูนป่วยมาออกไข่โอ้ใครพี่มาลีน่าทุระเนี่ยเปลี่ยนละเอ้ยลูกเนาะพี่อาจจะเกณฑ์โปรโมชั่นไม่ได้ค่ะมาไอ้เอ็นก็โอ้จันไตดาโกงลงยูทูปีดาบาโกงลงล้วนเอ้ยโปรโมชั่นจัดเนาะไอ้เดี๋ยวหามาตัวเด่นเนี่ยมาตีเยอะตัวเยอะอยู่สวยพี่พี่มาขาเราส่งเชคไข่ไอ้ร้านเนี่ยแต่ขาลงอ่ะจีปัจจีสวยไอ้ปัจจีโอเลยโอ้สวยสวยแต่สีเฉยยันเฉยยันเนี่ยไอ้พ่อยีเดียยีเป็นมาตัดเชื้อสุขใครเนาะป่ะเนี่ยJesus love me yes I know for the world will tell me that เอราดีพ่อยีสุขใครจะขอได้เปียเอราเนี่ยเนี่ยเสียตนายทูชินายตัวรู้อารมณ์เอกใครตัวรู้เอกเปลี่ยนชีวะรู้ว่าสบายดีไปติงเอราเนี่ยตอนนี้เราเสียชินายแล้วอย่างโปรโมชั่นสุดาจะมาเราอันโลกก็กังกังโลกได้ใช่ไหมโปรโมชั่นอันลาดาผิดเลยอามินอาจารย์เอาคู่ดีใช่ไหมบาโลกตะเลอันโลกไม่ใช่บุโลกไม่เส้นสานเนี่ยดีใช่ไหมโลกได้อันโลกอันยี่จีส่งไปเองมาเห็นเช็ดตะลาก้าวส่งเช็ดไหลอามินบาลูกเดเลจันสะพัดละลาอกองสงจันสะกองพลัยกะเลทิ้งละลานี่กะเลกูบลูพี่อ่องทิ้งมาเลยอะล่ะเยจีส่งผิดเด้ลูกเนาะอาจารย์โปรโมชั่น come from not from the east the west promotion comes from the lord เยจาเด้เนาะอาจารย์มาลูกเดเลอะล่ะนับดอกตะกัวสาลันตยาตะเสตโตอังเงคนชิดเซนเยโรตูโกมีมงแทกจั่วเลียงัมมดอตูโกนอกฉีป่มแทกฉีเหมี่ยวเลียมินตารุတွင်၎င်းมิมิหลูรุကိုအုပ်ဆိုးရောမင်းတို့တွင်၎င်းနေရာပေးတော်မူ၏ဆေးရတာဒီကိုနောက်ฉีป่มကနေฉีเหมี่ยวတော်ဖရာဘောင်အက်ဆုံပန်အလမ်တော်ပစင်ကျဆဲဆဲအဲ့တော့ကိကိဆလုံးမကဲလ်အက်ဆုံပန်အောင်လပ်တုတ်တဲ့ကဲလ်ကူလီပနအောင်လပ်တုတ်တဲ့ก็แนวเราเกลเกลคอยเด่นก็จะเกลกูเลียแซมเด่นเนี่ยเกลเอกลวกเด่นบองคอยแต่บองเอกลวกปัสยานินบองเอกลวกนะปันินองลับตัวปัสองลามตัวปัสยานีอามินเลยวุยปันินนะเลยวุยตัวอักนิสิมาอักเฮลเตฮิฮะอามินทีนี้นับชีพงานิชีเมาตัวพยานัวชีพงานิชีเมาตัวพยาစိတ်ကိုယ်လေးအနေချင်းမြောက်တော့ဖရစိတ်ကိုယ်လေးလို့ပြိမဲ့နေ့တိုင်းစိတ်ဆောက်ခိုးရပြိမဲ့စိတ်နွားနှုတ်တောက်ရတလားစိတ်နှုတ်မတက်ရဘူးအဖိုးအဖွားကြီးပဲတောက်ရကျမတို့လူငယ်တွေနွားနှုတ်တောက်ခွင့်မရှိဘူးစိတ်နှုတ်လည်းမရအောင်တခွက်တို့တအင်းလုံးလောက်အောင်နော်အဲ့ဒါဦးစေးတဲ့အခါမှာမပြောင်းတဲ့အခါမှာဖြူဖြူဖတ်တယ်လို့လေအဲ့လိုမျိုးနည်းနည်းရောရတယ်ဒီနေ့ကျေးဇူးတော်ကြောင့်နွားနှုတ်အရန်ပေါ်တဲ့နိုင်ငံမှာကျမတို့နေရတယ်အခုနွားနှုတ်မတောက်ချင်ဘူးမလားမတောက်ချင်ပါလို့ရလဲနွားနှုတ်မတောက်ချင်ရည်ပါတဲ့ရည်ချင်တာနွားနှုတ်တစ်ခွက်နဲ့တိုက်တယ်ဒီနေ့တနေ့ကနွားနှုတ်တကာလာရှိတော့ဘသူမှမတောက်တော့လေ day out သွားတယ်အခါမှာကျမအရင်နှမျောပြမဒီတိုက်သွန်မဲ့အစားဆိုကျမအင်းရှေ့ချယ်ရီပင်ကိုလောင်းလိုက်တယ်ချယ်ရီကုန်းခတ်ကနေပင်ဘောင်းနှိုင်းကလန်ကဆွန်းနော်အကြီးပဲလေနော်ဒါမဲ့နွားနုတဘာကြီးအလကားကြီးရီလောင်းရမယ်စာအဲ့ဟာလေအဲ့ဘစင်ဒါနီလောင်းမဲ့အစားအိုးငါချယ်ရီပင်ပဲတောက်ခိုင်းတော့မယ်ဆိုစဉ်းစားစဉ်းစားနေတာအိုးအရင်တို့ကငငယ်တို့ကနွားနုတ်တခွက်မတောက်နိုင်တဲ့လူကနွားနုတ်တကလန်ကိုချယ်ရီပင်ကိုလောင်းလိုက်တဲ့အခါမှာဘလို့ခံစား
บอกหน่อยนะงอนสิงกงบัวจะเรียนจะช่วยตายินเลยลูกดาบะยีตะกาลันต้องแม่สานวนุลองไล่ดาเนาะอาจารย์วันนี้ดีจันสาบาเปล่าเลยลูดีกูเสียเช่นนั้นนี่ชิมยาวตัวพยาเดอเมนไอ้ยันดูว่าไอ้ยันเบ้เมียนนู้ยาเดลูดีเนาะตองยาเทมาอ๋อมีชูเป็นมาตองยาเทมาเมจีเนี่ยดีอะไรลูดีดิมันเนี่ยจะมาสู้ตองเย็นเนี่ยเมดิเทชันเล่าเย็นเนี่ยบาขันซาดเลยสุยจะมาไอ้น้ำมาเชียนเบ้แต่เชียงลงลูกเดอซาซาเบ้พัดเย็นก้องเมย์สุสินซาเดพี่อาทิตย์เห็นนะจะมาซาพัดเชียนเดใส่ปีธาเดจะมาเชียนลูกจะเชียงลงเชียนเต็มมาลูกดอกบ้าเมียนมาไม่ชิวบ้ามาเลยเชียงมองตะเพียนยองมายองยาสุดโลกยีเบ้กงนะเอ็ดีอซาบอกน้องน้องนี่ส่วนลงว่าเชียนมาลูกดอกส่งเพชรไหลเดเดเนี่ยเชียนนี่สาเปียงตัวไหมฮาเลลูยาไอ้ยันโนเปียงโพซาเดอันนี้ปองมงซาเดเปียงตะลุบอกน้องทีนี้เปียงโพซาเดบัวนี่ปองมงซาเดบัวเปียงตะลุเชียนลูกเดอโลอันนี้สาพัดเดอโลอเปียงไหมสาพัดยังลูดีตัวกางจีพิเดเชียนลูกยังบ้ามากางจีมันพิบอะไรเนี่ยจะมาใส่เทมาส่งเพชรเช็ดกูอ้วนละเพราะมันเลยมันเสียตัดเต็มเต็มใช่ไหมปีนี้มีมีเพื่อนทานเลยเวิร์กช็อปเลยแต่ช่วงกีตาร์เต้นเลยแต่ช่วงปัจจัยเต้นเลยแต่ช่วงมีเต้นเลยทำไมจะมาดูเช่นเดียวลงอ่ะใส่ผิวยี่อยู่จ้ะตาฉันเทมันมีเดียลงเป่าไปมาอายุลิเซเช่นอายุลิเซอ่ะมีเป่าไปมาแต่ฉันลงเลยว่าสลัดเป็นไซด์เลยฉันไปซิงลันตัวเลยทำไมจะมาซึ่งซาเด็กขามาไอ้เด็กเชิงมาตาเชิงมาดูว่าแต่ชาปีนี้ตะคุกคุยาไล่เดสุเย็นแต่เต้ลงตรงลุยามาทำไปไหมเชิงมาดูว่าเย็นลุเดบอกว่าห้องกูเบจังตาลิเสียเมียเบปเอาเด็กขาจอดก็เต้เดียลาจีเดไม่เล่เช่นเดียบลูเล่มติอุเดอจันทรงเบลยุ่ยเดรุเนาะทำไปไหมเชิงมาดูว่ายันเปียวไปมาสลัดเฮนซาไปมางับปีจูเนตุซาก็เตะบุมาเดียจีพิมาเชมาดูกูตันนาเดลดีใจไหมเชมาดูอ่ะคู่ใช่มา US มาเวียไหมวอลมาร์ทมาเมียชีเดาโมเวเบเนโกเอเชียเมียเป็นอาลงนุปลายพิมาอ่ะคู่ปันเมนตะคู่ลงอ่ะบาพิเลใส่เข็มพิตัวยี่อายาลองดอปันเมนยี่ผู้ตาเต็ดตัวไอ้กูเควตันเนปียะเดตอนนี้ใจจะว่ารูปออมาบาปก็เปลี่ยนลามาเลยเนาะรูเตี้ยวนี่ได้รัวนาเซนายนี่ได้รัวเบลาสะควยตันชะตายีร้องร้องมาร้องร้องยีผู้ปียะแม่เอ้อดาวตะจะมาเมียนลาได้คํามาดินี่จะมารู้สิทธาเปียงเต็นกับเปียงยะดอแม่อาเมนอาเมนฮะเปียงผู้เนอองเล่าไปซาฉินได้สิยะนี่ฮัมบากาซาฉินได้สิทธิ์เปียงลาบุเลยยีจีอาเมนเอ้อล่ะพี่ขมาดานิละคันยี3อังเก30จ้ะดานิละคันยี3อังเก30บาบิโลนနိုင်ငံတွင်ရှက်ဒရက်မေရှက်အပေရနေကောတို့ကိုချီမြှောက်တော်မူ၏ဘာဘလုံနိုင်ငံမှာတဲ့ရှက်ဒရက်မေရှက်အပေရနေကောเนาะดานิละတငယ်ချင်း3ယောက်ကိုချီမြှောက်သွားတယ်တဲ့เนาะบ่าจ้องชี้เหมี่ยวตะเลยตูดูเยอะลุโกอะยานเบติสสาชิชินเนลุตวาเดตูดูพยาปอมาติสสาชิเดเนาะดาเยละสุยินตะนี่โกเบเนเจิงสุตองแลเบเผ่โลแลเยรูซาเล็มพยาจ้องเผ่โกเล่ไปมาตะกาพ่นไปมาสุตองเดเตအရာအလုတ်များတဲ့ဒံယီလာနော်အရာရှိသူတို့နိုင်ငံမှာချင်းမြောက်ချင်းခံတဲ့အရာရှိတနေ့ကို3ချိန်3ချိန်ဆုတောင်းတယ်နော်3ချိန်ဆုတောင်းတယ်ကျမတို့ဒီဒုစာမှာအရာရှိဒီအရာအလုတ်များတဲ့လူဒီဘယ်နှခါဆုတောင်းလဲတခါမှမတောင်းဘူးတချို့ကတောင်းပါတယ်တခါမှမတောင်းဘူးတော့မပြောပါဒါမဲ့ကျမတို့ဖ
ยาจังเพลเล่พี่มาดิโมเมโมรอลพยาจังจะมาฟูลกอสเปพยาจังเพลเล่พี่มาแต่ก็พูนพี่มาตะคาเราต้องสุดต้องเต้นเลยเอริลูสุดต้องได้ขามาพยาจะแค่น่ะตัวมันตีเลยพยามันตีเลยไหนไงมาไอ้ฉันชิมเอาฉันขายเลยอเมนจะมาดูว่าสุดต้องบอกเช่นมันชิวเล่าเล่าบอกไปเมียนน้าใบมาเส้นในปีเรียกข้าจะมาพยากูโอ้ไรเลยโอ้พยาแต่แค่นางาไข่น่าละงาไข่ดละงาไข่เนี่ยลุล่าลุล่ามีเลยเนี่ยจะมาดูบาปโยมันเฮ้ยเด็กกูร้องมาไม่เป็นเนี่ยงาลุล่าแค่เด็กลุเนาะเนาะแต่เช่นเทมาชิลมาละกูร้องมาไข่เป็นเนี่ยลุแค่แต่เมียอาลงนองตายาบาดีสุเปมาเนาะไอ้แต่เช่นมาต้องใช่เลยอาจารย์โมดินีจะว่าเราเล่าได้เล่าก็คอนเซนทรีตเล่าบ้างบ้าเล่าแต่เลยไอ้พอมาคอนเซนทรีตเล่าบ้างโปรโมชั่นอันตัวลงมาพยาธิเขียนตาวันจูราพี่เลยอเมนพยาธิเขียนตาวันจูโตพยาเนาะดังนี้แล้วพูดดีก็ชี้เมียวโตพยาจะมาดูพยาเนาะจะมาเล่ามาไอ้ยันเป็นเล่าแทนมาคอนเซนทรีตยันเล่าเด้ฮ่าใช่ไหมไอ้เราส่วนเลยพวยดีพูดดีจะมาไม่ใช่ทำไมมาซาบูสุเป็นมาไอ้เราต้องขันซาดอะไรจะมาอบดียาเดนนี่มาเลยเปลี่ยนตัวเดเปลี่ยนตัวเป็นมาเราไม่รู้เป็นเนี่ยเปลี่ยนตัวเป็นไอ้พวยตียาอุเลยเก้ากุ้ยลิงเป็นมาเวลเชฟพอมาไทยในเนี่ยพวยตียากูตัวไม่เลยทำไมซาบิลาลุไม่เลยข้ามาตัวอารุลาขาดเลยข้าเด็กข้ามาจะมาชดเชยไม่มีบูจามาทำไมต้องไปเป็นมาจุ้ยไหลเลยตาหิดจะเชื่อลงหิดอะไรใช่ไหมว่าเราต้องตัวกูเช็ดจอนวันทะเลสวยตัวกูตาเชื่อลงตาดีอะนะไอ้มาไม่เนียนไหนเนาะไปเนี่ยไอ้ลูกเดียวเชื่อลงตาดีอะไปมาอบได้ต้องมาอยู่เย็บบูจะมาไม่เชื่อตัวว่าทำไมมาสาวูสุไปมาเส้นสายเนี่ยเนาะตัวสาดละมาสาวเลยมาเปลี่ยวตัดบูเพราะตัวสาธารณสาวติเช่นเดียวกันสาปีใดเล่นมาทัวร์เลยเอริเล่นมาทัวร์เดียวกันตัวจีเลยค่ะมาเล่นมาทัวร์บูไปตัวมาเอริค่ะว่าตัวทำไมมาสาวสติติเด็ดด้วยบ่เนาะใช่ไหมเอลูมิโอสิ่งที่มาเอราจะมาลุคอนเซนทรีอย่างเราเด็กขาจะดอเพียร์ดิเคน่าเอริมาใช่ไหมลูกตินโตเดชัยมาใช่ไหมเพียวจันทร์ชาวราจะมาเพียวรำมโหตอนนี้เลี้ยจานไหนเลยนั่นนี่เลี้ยจานไหนเลยดาบิเมะจิมาดูเย่สิ่งนั่นลงเบลล์พยาด้วยพยจิมาเบลล์เส้นสายเลยสอเอเดียพ่อใหญ่เรื่องอเมตาสุยเอเอพ่อใหญ่เงาเพตาสุยเพราะเอลุงเอลี่เรื่องตาตมีตาสุยตัวดีมาอเพเมเวท่าเข็ดเลยสุยเงาเบลล์นี่ไหนเบลล์สุเปมาตัวกูอาชานเบกสิ่งบนสายเนี่ยตนา compassion สิ่งเนี่ยดีอารมณ์เท่ามาฉันไปเส้นอารมณ์จนไม่ลุกไหนนะพี่เด้อเดี๋ยวอาพี่จะมาติดตามอะไรโอ้มินิสทรีสุดาพี่เอาไปมาหอบบุมินิสทรีสุดาชิชินมิตาบาลาสุพิมาเดี๋ยวอเมียจะมายาตัวเด้อเนาะอมูเราสองชิ้นสุประสัดไปมาหอบไปเนี่ยตัวกูบลาวชี้ยาตเลสุดากูตีน่าเลยก้องก้องน่าเลยเด็กข้าจะพยายามที่แค่นั้นโตบีเด้อดีเนี่ยนี่ทวดดอลูกเนาะคุชเชงอาสาเป็นมาพยาพยาที่แค่นั้นเต้นดอสาดอสเป็นมาไอเชงมาพยาที่แค่นั้นทวดขายหน้าผิดอาจารย์จิมารุตตามมาบ่เนาะดีอัลลอฮ์ก็ยังเป็นปันเดลมาเขียนเทเนพยาเจสุโรชิมันเดลูกเนาะอัลลอฮ์เราเห็นเราเห็นเนี่ยอ๋อเบเนียมาสู่วันเมียสู่เดฮะจิเชสู่ยันสู่ยันพยาที่แค่นั้นไอเดียนี่นกเป็นมาชิมยาชินเนียตะกุกช่วยเป็นมาผิดจากก็ช่วยตัวลูกพยาธิเขียนช่วยไปตัวพยาพิเดอามินกูหากูช่วยลูกไม่ยากพยาช่วยไม่ยากนะพยาธิเขียนช่วยได้เช่นมาเอซิเซเนตัวผู้พิเดสุราดิเนดิลาเวพยาอ่อนเลยน้องกองจี้ยาจัดละกองจี้ยาจัดเนี่ยมาละดิเนที่เราเอามินตัวตุ่ยอัตตาเทมา personal mission statement ซะกูไปพยาธิเช็ดกูบาลว่ามาเลสุดากูมีเรื่องส่งพยาธิเช็ดตัวคุชีเดกูเอาเมียนผู้เนาะพยาเล่าเต้นได้อายาดีเอเยนเล่าผู้พี่เอเยนสนิทจะเล่าผู้พี่เด็กขามาเบียใช่มาสู้อาการเมียนว่าได้มีเรื่องสิบผู้นับว่างาสาวนี่ได้ใช่มา
จูซาพิมาอัตชินผู้จูซาซาอลุลุผู้ซ่องนี่ได้เฉยเนาะโปรโมชั่นซ่องนี่ได้เฉยเพชๆพี่อาคามาโคไฮยาวอลโพสไฮยาซ่องนี่ได้มะล่ะไอ้ไอ้เฉยมาฮอสเซอร์ซะนี่ได้อโลโลยฮอสเซอร์ฮอสเซอร์ซะยะพี่อาคามาอโลโกกอมมอนซอคอนเซนเทรตโลอะล่ะซะโปรโมชั่นน่ะมาจาขึ้นมาพยาเสียเนี่ยล่ะมั้ยสร้าวนี่เต็มไปขึ้นเด้ลูกเนาะซอซอยောက်ได้ลูกเนาะอมยายก้องจี้ยามานอกไปยောက်ได้ลูกอ่ะเนเน่ดอกยะบีแกอารมณ์ขณะเราสุตองอยากอ๋อทีนี้เต็มคันสะเพิ่นจมอกตะตองเปียงเลติ่นน่ะရှင်เปียงเลไปบาสุสุตองอยากอ๋อตบปากะเคลตอมลองเคลินจิทูงเนี่ยฮาเลลูยาโอ้ฮาเลลูยาตันရှင်ตองเนี่ยเนาะพยาทีนี้ဒီတင်ကန်းစာအဖျင်ကျမတို့ရောက်တိုင်းကိုစကားပြောပါဝိနည်းဖျားလမ်းပြလည်းဖို့ဆောင်ပါကိုတော်ဟာလေလုယာအိုးဝိနည်းဖျားဒီနေ့ဒီတင်ကန်းစာအဖျင်ကျမတို့တက်တာမှာအိုးစကနိုင်ဖို့ရန်တက်တာမှာ concentrate လုပ်နိုင်ဖို့ရန်အလုံးတစ်ခုကိုမြင်းမြန်စွာနဲ့စိတ်ဝင်စားနိုင်ဖို့ရန်အိုးကိုတော်ရဲ့ချီးမြှောက်ခြင်းအချိန်ကိုစောလင်သူစွာမျောလင်းခြင်းတဲ့ကိုတော်အချိန်တန်တဲ့ခါမှာချီးမြှောက်တော့ဖရာဖြစ်ကြောင်းနားလည်စေတော်မူပါဝိနည်းတော်ဖရာမှာစပါယေရှုဖရာနာမ၌ဆုတောင်းစက္ကန့်အနံ့ကြပါရဖရာအာမင်အာမင်